สวัสดีครับพ่อแม่พี่น้องเกษตรกรผู้เลี้ยงงัวเลี้ยงควาย แฟนคลับแฟนเพจบ้านสมหวังแชนแนล มื้อนี้บ้านสมหวังแชนแนลพาพี่พาน้องมาชมควายงามที่ตลาดนัดโคกระบือบ้านเชียงหวาง อำเภอเมือง จังหวัดยโสธร มื้อนี้ก็ตรงกับเช้าวันอังคารที่ 14 พฤศจิกายน 2566 พี่น้อง เช้ามื้อนี้เย็นเด้อพี่น้อง อากาศหนาว อากาศเริ่มเย็นมาแล้วพี่น้อง ตั้งแต่มื้อวานแล้วหัวลมมาพี่น้องเนาะ หัวลมมา มื้อนี้อากาศก็เย็นลงพี่น้อง เบิ่งนายฮ้อยเพิ่นใส่เสื้อกันหนาวมา ส่วนใหญ่ก็ใส่เสื้อกันหนาวกันมาแล้วพี่น้อง เย็นก็รักษาสุขภาพกันเนาะพี่น้องเนาะ อ่ะ ไป บ้านสมหวังแชนแนลสิพาพี่พาน้องไปชมควายงามๆ เป็นรายโตไป ไปอัปเดตราคาว่าราคาควายมื้อนี้สิเป็นจั่งใดเนาะพี่น้องเนาะ ก่อนพบพ้อกันก็ฝากเด้อพี่น้อง ฝากกันอีกครั้งหนึ่ง ซอยกันกดไลค์กดแชร์กดติดตามให้นำแน่นะพี่น้องเนาะ บ้านสมหวังแชนแนลเฮาสิได้มีกำลังใจในการพาพี่พาน้องออกชมควายงามที่ตลาดนัดต่างๆ กันนะพี่น้องเนาะ บางเทื่อมันท้องแล้วมันก็ขายเด้ มาแล้วบ่ฮ้อยหมู บ่ทันได้มีหยัง ว้า น้องพี่น้องมาขออนุญาตเพิ่นทางพี่น้อง ขออนุญาตครับ ผู้น้อยเนาะ มาเบิ่งผู้น้อยงามพี่น้องครับเพิ่น เบิ่งตนโต สีสัน สีงามพี่น้อง แข้งขาดี หน้าตาเพิ่นพี่น้องหล่อ ผู้น้อย สูงประมาณ 120 130 30 หรือบ่ 130 ได้พี่น้อง 130 บวกเนาะ เบิ่งเพิ่น เบิ่งพี่น้อง หล่อดี ตนโตดี มาเบิ่งท้ายเพิ่น เพิ่นเปิดเท่าใดหือ เปิดไป 25 จ้ะ เปิดไว้ 25,000 พี่น้อง เพิ่นเปิดไว้ เบิ่งท้ายเพิ่นพี่น้อง แข้งขา หน้าตา ตนโต เบิ่งเอาเด้อพี่น้อง รายละเอียด ผู้น้อยเด้อพี่น้อง เอาไปเป็นพ่อคอก พ่อค่าย พ่อพันธุ์ ฮู้พ่อเพิ่นบ่หือ เก้าเจริญ อ๋อ ลูกชายเจ้าเก้าเจริญนี่พี่น้อง ลูกชายเก้าเจริญ เบิ่งเอาพี่น้อง เพิ่นเปิด พอต่อรองพี่น้อง 25,000 เพิ่นเปิดไว้ เพิ่นมาจากไสครับ จากอันร้อยเอ็ดค่ะ ร้อยเอ็ดเฮาเนาะ จากร้อยเอ็ด ฮ้อยหมูแซวเพิ่น หันหน้าเพิ่น หันหน้าโคตรเดียวนะเนาะ แม่นบ่ คือผู้จุกเหรอ โอ้ เบิ่งบักพร้าวเพิ่น หน้าอกเพิ่น ฮ้อยหมู 25,000 เอา ขออนุญาตเบอร์โทรหน่อยครับ 087 087 2241 2241 004 ค่ะ 004 เพิ่นมาจากร้อยเอ็ดพี่น้อง บักผู้น้อย 25,000 สายเก้าเจริญ พอต่อรองของเพิ่นพี่น้อง อ่ะ ผู้ใดสนใจก็โทรมาต่อรองกับเพิ่นได้ตามเบอร์โทรที่เพิ่นฝากไว้พี่น้อง เอา ขอบคุณหลายๆ เพิ่นหมานครับผม เอาตัวนี้นะ เอาตัวนี้ ใช่ ใช่ตัวใด แม่ลูกดอน แม่ลูกดอน อ๋อ อุ้ย พี่น้อง แม่ดำลูกดอน อ่ะ มาเบิ่งพี่น้อง เบิ่งแม่เพิ่น วงเขางามพี่น้อง เบิ่งควายวงเขางามพี่น้อง เบิ่ง ตนโต สีสัน สูง 130 เท่าใดหือ 36 ครับ 136 แม่ยาวอาหลาดพี่น้อง ครับผม แม่ยาวอาหลาด นี่เบิ่งวงเขาเพิ่นพี่น้อง หน้าหม้อทอง เบิ่งแม่เพิ่นก่อนพี่น้อง เบิ่งแข้งขาดี อ๋อ ผสมแล้ว ครับผม ผสมแล้วเด้อพี่น้อง นี่ผสมผ่านรอบแล้ว ใส่พ่อใดไว้หือ ไอ้ล้านห้าแสนครับ อ๋อ ใส่กับล้านห้าแสนไว้ เจ้าล้านห้าแสนเพิ่นใส่ไว้พี่น้อง ผ่านรอบแล้วเด้อพี่น้อง โอ้ย ลูกนี่เขา สูงใหญ่ ว่าแก้วฟ้าเด้ ลูกมันนี่ เบิ่งแข้งขา อันนี้แม่เพิ่นพี่น้อง ผ่านรอบแล้ว ใส่กับล้านห้าแสน เอามาเบิ่งลูกบาดนี้ แม่ดำ ลูกเผือก ลูกสาวเพิ่นนี่พี่น้อง แม่นครับ เบิ่งลูกสาวเพิ่นพี่น้อง ทายาทแก้วฟ้าเนาะ แม่น ทายาทแก้วฟ้า นี่ ทายาทแก้วฟ้า ลูกแม่นี่พี่น้อง ตนโตเพิ่น หน้าตาเพิ่นพี่น้อง สีสัน แม่เพิ่นดำ ลูกเพิ่นเผือก ท้องแล้ว แม่เพิ่นใส่เจ้าล้านเก้าห้าแสนไว้เนาะ ล้านห้าแสนไว้ เพิ่นเปิดเท่าใดโคมนี่ 55 55,000 ไปพี่น้อง ราคาควายคู่นี่โคมนี่ แม่ใหญ่เด้อพี่น้อง เบิ่งคักๆ แม่ใหญ่เด้อ บ่แม่นแม่น้อยเด้ ลูกสาวงาม ลูกสาวเผือกพี่น้อง 50,000 กับ 5,000 พี่น้อง อ้าว เพิ่นมาจากไส ไอ้ร้อยเอ็ด ร้อยเอ็ด โพธิ์ชัย ร้อยเอ็ดเนาะ เอา ขออนุญาตเบอร์โทรครับ 087 087 224 224 1004 1004 พี่น้อง ครับผม ผู้ใดสนใจก็โทรมาต่อรองกับเพิ่นได้ 55 ราคาควายสองตัว สามหัวใจในท้อง ครับ เอาไปลุ้นเอา ใส่พ่อดังไว้ แม่บ่น้อย ลูกสาวงามอีก โอเคเลย ขอบคุณหลายๆ หมานครับผม ครับ ขอบคุณครับ หันหน้ามาผู้ใดหล่อกว่ากัน มาเบิ่ง ไป สายใดนี่ มันคือโพดแต่บุ้ย พาครับ พา พา สายผสม ปื้อ เป็นไทยแล้ว เป็นไทยแล้วเนาะ เบิ่งพี่น้อง บึ้ย ใหญ่ สูงใหญ่ โยกเทอเลย ท่วมหัวห้อยแหก ป๊าดโธ่พี่น้อง สีสันตนโต 143 เนาะ เบิ่งพี่น้อง ตนโตเพิ่น สายผสมมาแล้วจากสายนอกพี่น้อง ตนโตดีดีพี่น้อง แข้งขาดี อ่ะ เบิ่งรายละเอียดพี่น้อง เบิ่งหางเพิ่น เบิ่งท้ายเพิ่น อ่ะ ควายห้อยแหกมื้อนี้ได้มาพี่น้อง แม่บักใหญ่ ท้องว่างอยู่บ่ ท้องว่างอยู่ เพิ่นเพิ่งแยกลูกพี่น้อง เพิ่งแยกลูกมา แม่ใหญ่เด้อพี่น้อง บ่แม่น้อย ขออภัยพี่น้อง ลมมา ลมมา อ่ะ เพิ่นเปิดไว้เท่าใดห้อยแหก เปิดไว้ 50,000 50,000 ครับ 50,000 บาทเพิ่นเปิดไว้พี่น้อง เบิ่งเอารายละเอียด โอ้ย แม่ใหญ่เด้พี่น้อง บ่แม่น้อย เอาเบิ่งทางพี้อีก เบิ่งพี่น้อง พุ้นน่ะ แม่บ่น้อย แม่บักใหญ่ 50,000 เพิ่นเปิดไว้พี่น้อง ท้องว่าง เอาไปใส่พ่อดังๆ เพราะว่าโครงสร้างแม่เพิ่นใหญ่แล้ว ใส่พ่อใหญ่ๆ ไว้ โอ้ย สุดยอดเลย อ่ะ ขออนุญาตเบอร์โทรห้อยแฮง 062 485 4970 ห้อยแฮกบ้านร่องน้ำขุ่น ตระการพืชผล อุบลราชธานี ได้แม่พันธุ์บักใหญ่พี่น้อง ใหญ่งาม วงเขาดี 50 เพิ่นเปิดไว้พี่น้อง ต่อรองได้จักหน่อย อ้าว ขอบคุณหลายๆ มันหมานห้อยแฮก ได้มาตัวเดียวบ่ สองครับ ใส่ อีกตัวหนึ่งน้องจูงไปใส่ โอ้ บ่ อ่ะ ออกไปหาห้อยซ้ายเทิงนอกก่อนพี่น้องบัด อุ้ย ห้อยซ้ายเทิงนอก มารบกวนเพิ่นเทิงนอกก่อน ควายงามอยู่เทิงนอก เพิ่นเอามาลอยไว้เทิงนอกพี้ ห้อยซ้ายมาเบิ่ง มาเบิ่งนำเพิ่น ควายอยู่เทิงนอกพี้งามเด้พี่น้อง โตบักใหญ่ งามงาม เบิ่ง มาเบิ่งควายห้อยซ้ายมื้อนี้ ขออนุญาตเด้อห้อยซ้าย มาแต่เช้าหรือแต่คืนนี่ มาแต่คืนนี่ครับ อุ้ย แต่คืนนี่เพิ่นว่า คันอยู่เดิกแม่นพ่อห้อยซ้าย มาแต่เว็นมื้อวานนี่ ครับ อุ้ย เบิ่งต้นโตแข้งขา หน้าตาควายห้อยซ้ายพี่น้อง งาม ต้นโตดี ท้องแม่นบ่ ท้องครับ ท้องเด้พี่น้อง ท้อง 5 เดือนแล้ว อุ้ย ท้องใหญ่อ่างลางเลยพี่น้อง วงเขาก็งาม สูงเท่าไหร่ฮึ 135 บวกเลยเนาะ โอ้ย เบิ่งท้ายเพิ่นพี่น้อง เบิ่งท้ายเพิ่น หางเพิ่นพี่น้อง บุ้ย ใหญ่งาม ต้นโตดี แม่พันธุ์บักใหญ่พี่น้อง ท้องแล้ว 5 เดือน เพิ่นใส่พ่อได้ไว้ พ่อคุ้มฝูงครับ พ่อคุ้มฝูงไว้เพิ่นน่ะพี่น้อง เพิ่นใส่พ่อคุ้มฝูงไว้ เปิดเท่าใดครับนี่ เปิดไว้ 58 ครับ 58 เพิ่นเปิดไว้ในราคาท้องเด้พี่น้อง ครับ 5 เดือนแล้ว เบิ่งพี่น้อง เบิ่งแข้งขา หน้าตา ต้นโต ตาแต้มแก้มจ้ำ อัตลักษณ์ควายไทยได้เลยพี่น้อง 58 เพิ่นเปิดไว้เนาะ อุ้ย พี่น้อง พอต่อรอง มันใหญ่ งาม พี่น้อง ห้อยซ้ายได้มา เอา ขออนุญาตเบอร์โทรห้อยซ้าย 094 352 352 7230 7230 พี่น้อง ผู้ใดสนใจแม่พันธุ์บักใหญ่ โทรมาต่อรองกับห้อยซ้ายได้ เพิ่นใจดี เพิ่นลดให้เร็วอยู่ดอกพี่น้อง เอาไปเลี้ยง เอาไปใส่คอกใส่ฟาร์ม ขายเขาได้ใหม่ๆ นี่เนาะ โอเค ขอบคุณหลายๆ มันหมานห้อยซ้าย มาต่อ อุ้ย ห้อยวัดบ่เคยได้ควายใหญ่ก็ได้มื้อนี้ ขออนุญาตต่อห้อยวัดเลย อุ้ย พี่น้อง ห้อยวัดได้ควายใหญ่ควายงามมากพี่น้อง บ้านดอนเผิงเพิ่นมาอยู่ทางนอก หัวแต่เห็น ป้าดโธ่ งามอีหลี สูงเท่าใดห้อยวัดนี่ 138 ครับ 138 เด้พี่น้อง เทอเลอเลย สูงอีหลีพี่น้อง ยาว อาดลาดสูง วงเขา อุ้ย เบิ่งวงเขาเพิ่นพี่น้อง ป้าด หน้าตาต้นโต ได้มาจังได๋มื้อนี้ เบิ่งบักพร้าวเพิ่นเนาะ บักพร้าวกว้างคักพี่น้อง ท้องแล้ว ท้อง 5 เดือนครับ 5 เดือนคือกัน ป้าดโธ่ ประกันท้องพร้อมพี่น้อง เบิ่งต้นโตเพิ่น อุ้ย พากันได้ควายใหญ่ควายงามมาบ้านดอนเผิงเฮา เปิดเท่าใดบ้านห้อยวัด 62,000 ครับ 62 พี่น้อง 62 เพิ่นเปิดไว้ 62,000 สุดยอด สุดยอดพี่น้อง เบิ่งเอา งาม เป็นตาซื้อ เป็นตาเลี้ยง เป็นตาเอาไปเป็นแม่คอกแม่ข่ายแม่พันธุ์ เพิ่นได้ควายใหญ่มาต้อนรับกับบ้านเฮา ขายเขาได้ ขายเขาได้หลายๆ มาซื้อควายเข้าคอกเข้าฟาร์มพี่น้อง เอาไปเลี้ยงต่อยอดเนาะ เอ้า ขออนุญาตเบอร์โทรห้อยวัด 096 096 065 065 7691 7691 พี่น้อง อุ้ย แม่พันธุ์บักใหญ่ ลืมถามตัวละเพิ่นใส่พ่อได้ไว้ พ่อฟาร์มอยู่ฟาร์ม พ่ออยู่ฟาร์ม พ่อใหญ่อยู่ฟาร์มเพิ่นเนาะ อุ้ย สุดยอด สุดยอดเพิ่น 62 เพิ่นเปิดไว้พี่น้อง ต่อรองเอา เอา ขอบคุณหลายๆ มาเด้อ ครับผม ว่าเบิ่งห้อยเทียม ห้อยเทียมได้จังได้มาบาดนี้ โอ้ย มาคือตันแท้บาดนี้ ควายเพิ่นยาวอีหลีเด้อพี่น้อง มาเบิ่งหน้าตาเพิ่น วงเขาเพิ่นก่อนพี่น้อง ใหญ่ งาม ในสามตัวนี่เรียงลำดับเลย น้อย กลาง ใหญ่ ใหญ่สุดของห้อยเทียมพี่น้อง สูงเท่าใดห้อยเทียม 140 บวก มัน 40 กว่าแน่นอนเนาะ 40 บวก บ่หลุด 40 พี่น้อง เบิ่ง สูงอีหลี สูงใหญ่ ยาว งาม ท้ายเพิ่นพี่น้อง โอ้ย เบิ่งหาง เบิ่งต้นโต ใหญ่งาม ห้อยเทียมเปิดเท่าใด อยู่ 95,000 ครับ 95 พี่น้อง อุ้ย ราคาของห้อยซ้าย 58 ของห้อยวัด 62 อันนี้ 95 พี่น้อง 95 แม่บักใหญ่ อุ้ย พี่น้อง สามแม่สาว โอ้ สามแม่เลี้ยงกันมา ลืมถามว่าท้องบ่ ท้องครับ ท้อง ท้องอยู่ อุ้ย ท้องพร้อมเด้อพี่น้อง ของห้อยเทียมบักใหญ่เลย ควายงาม ควายใหญ่ แม่พันธุ์บักใหญ่พี่น้อง ได้มา อ้าว ขออนุญาตเบอร์โทรห้อยเทียม ขออนุญาตเบอร์โทร 063 063 057 057 1821 1821 พี่น้อง แม่พันธุ์บักใหญ่ 95 เพิ่นเปิดไว้ ผู้ใดสนใจก็โทรมาต่อรองเพิ่นได้พี่น้อง โอ้ย สุดยอด สุดยอด อ่ะ คันว่าสิขายล่ะ ขอบคุณหลายๆ หมาหน่อยเทียม ตัว ตัวมาอยู่ไส ขอเตามาจับ โอ้ย พี่น้อง เพิ่นได้มา เพิ่นสิ อันนี้บ่เนาะ มาเบิ่งห้อยหมู ห้อยหมูนะ ครับผม ขออนุญาตบาดนี้ ครับผม โอ้ย เพิ่นได้ควายใหญ่ อ่างใหญ่ สำเภาใหญ่พี่น้อง ใส่ก่อ ลูกหลานเพชรอุดร โอ้ หลานเพชรอุดร ลูกหลานเพชรอุดร แม่เพิ่นสายเพชรอุดรเนาะ สายเพชรอุดร บุ้ย เบิ่งวงเขาพี่น้อง วงเขาบักใหญ่ หน้าหมอทอง บุ้ย โอ้ แม่นอีหลี หัวโหมกงาม สายเลย แม่น สายเพชรอุดรแน่นอนเลย เบิ่งหูได้เลยพี่น้อง ใช่ครับ บุ้ย พี่น้อง ต้นโต อ่างใหญ่ ลึกลาม บุ้ย เบิ่งท้ายเพิ่น หางเพิ่น 7 เดือนกว่า ใส่พอได้ไว้ พอ 200,000 กว่าผม โอ้ย พอบักใหญ่เนาะ สายอุทัย เออ สายอุทัย ถ้าบ่ได้ถามซื้อนะ อุ้ย ใส่ไว้แล้ว 7 เดือนกว่าที่พี่น้อง บักใหญ่ ท้องอ่างลาง ซื้อมา 200,000 กว่า สูง 165 เลย พอเพิ่น เบ้ย พี่น้อง สายเพิ่นนี่ สายเพชรอุดรนี่พี่น้อง เบิ่งหู ใส่ อัตลักษณ์เพิ่น ใส่ไว้ ใส่สายอุทัยไว้ 7 เดือน 7 เดือนตัวพี่น้อง เบิ่งท้องเนาะ อุ้ย ใหญ่งาม สูงเท่าใดก็เลยฮือ 135 นี่ 135 บวกเนาะ แม่นๆ อ่ะ เปิดเท่าใดบาดนี้ เปิดไป 62,000 62 เพิ่นเปิดไว้พี่น้อง พอต่อรอง ก็เอา อุ้ยพี่น้อง เอ้า ขออนุญาตเบอร์โทรห้อยหมู เอาตัวพี่แม่ตัวพี่ใส่เบิ่มไว้เด้อตัว โอ้บ่ เอ้า มาเบิ่งอีกตัวหนึ่ง ตัวนี้ท้องกับเบิ่มอีก ตัวนี้ท้องเบิ่มว่าซั่นเพิ่นว่า เบิ่งวงเขา 8 เดือนนี่ มีอยู่ 8 เดือน ปื้ย เพิ่นได้ควายมีแต่ท้องใหญ่ๆ มาพี่น้อง เบิ่งท้อง เบิ่งสำเภาเพิ่น สุดยอด สุดยอด ใส่เบิ่มเลย โอ้ ใส่เบิ่มไปแล้วพี่น้อง นี่ สูงก็ 130 บวกเนาะ 130 135 บวก นมลงแล้ว ขายนมลง โอ้ พี่น้อง อ่ะ นมลงแล้วเพิ่นว่า มัน 7 เดือนกว่าพี่น้อง บักใหญ่ ท้องอ่างลาง อุ้ย พี่น้อง เปิดเท่าใดตัวนี้ ตัวนี้เปิดเท่าใด ตัวนี้เปิด 47 มันมาแต่ใส่แล้วนี่ เปิด 47 62 แม่บักใหญ่เนี่ย 62 อ่ะ มาเอาเป็นแพ็คคู่ต่อใส่กันแฮงถืกเพิ่นว่า อ่ะ ขออนุญาตเบอร์โทร 082 082 848 848 0138 0138 แม่บักใหญ่พี่น้อง 62 เพิ่นเปิดไว้ อุ้ย แม่ใหญ่เพิ่น ตัวนี้ 40 47 47 พี่น้อง แม่ใหญ่คือกัน ก็เอาเนี่ย เออ บ่ สุดยอด สุดยอด มันถืกเนาะ แม่น คู่นี้ก็ลดได้ คันเอาแพ็คคู่ โอ้ ถ้าใส่แพ็คคู่ไป มาถึงสองตัวนี่ แฮงถืกลงห้อยหมูเพิ่นว่า ห้อยหมูร้อยเอ็ดเพิ่นใจดีพี่น้อง ต่อใส่กัน บุ้ย พี่น้อง ยืนใส่กันแฮงคัก เอ้า สุดยอด สุดยอด ห้อยหมูมื้อนี้ 62 47 มาเลย โทรมาเลย ถ้าต่อใส่กัน แฮงถืก พอซื้อได้ช่วงนี้ พอซื้อไว้ แม่น พอซื้อไว้ ขายเข้าได้เนาะ แม่น ควายเริ่มเบิดอีหลีเนาะ มันบางเนาะ มันบางไปแล้วเนาะ เอ้า ขอบคุณหลายๆ ห้อยหมู มันหมานเด้อครับผม เปล่าโทรมาพี่น้อง มาต่อรองเอาควายท้องไปเลี้ยงเนาะ ท้องก็จะไปเชื่องยากสี่ตัวเนี่ย โอ้ ได้สี่ตัว ได้ซื้อไปสอง เอาแล้วเนี่ย โอเคได้ อ่ะ ไป ย่างต่อมาทางพี่น้อง เข้ามาอีกโซนหนึ่งพี่น้อง เบิ่ง เบิ่งบรรยากาศการซื้อการขายทางในพี่น้อง จริงๆ แล้ว ถ้าเว้าตามจริงแล้วควายบางอยู่พี่น้อง ควายบางกว่าปกติอีหลีอยู่นะ เบิ่งควายพี่น้อง บางกว่าปกติ แสดงว่าคือห้อยหมูเพิ่นว่า เพิ่นเซียนเด้พี่น้อง ควายเริ่มเบิด ถ้าควายเริ่มเบิดมานี่ ราคาก็จะขยับหลายเด้อพี่น้อง ผู้ใดมีเงินมีทองเนาะ ขายเข้าได้ใหม่ๆ พอซื้ออยู่พี่น้อง พอซื้อไปเลี้ยงไว้นะ เพราะว่าผมว่าราคามันก็สิขยับตามที่เพิ่นว่า ตามที่นายห้อยเพิ่นว่าพี่น้อง อ่ะ โอ้ย เพิ่นผูกไว้ก็หลายเด้อพี่น้อง เพิ่นผูกไว้ก็หลาย ห้อยแสนมาแล้วบ่ บ่ สิเอาไปใส่ เอาไปผูกบ่ ใส่ก่อน โอ้ เอาขออนุญาตเปิดเนี่ย บ่งามว่าซั่น ห้อยแสนว่าบ่งาม ควายงามปานนี้ มันท้องบ่แม่นบ่นี่ ท้องบ่ ท้องว่าซั่น เบิ่งเขาเพิ่นพี่น้อง ของห้อยแสน เขาเล่บ่เขาเอิ้นนี่ เขาเล่ แต่ว่าวงเขากว้างอยู่พี่น้อง สูง 130 บวก 133 ได้ความสูงเพิ่นพี่น้อง ของห้อยแสน เปิดไว้เท่าใดห้อยแสนนี่ สามเท่าใดก่อ 30,000 ซื่อๆ ป๊าดโธ่พี่น้อง ควายตัวบักใหญ่เพิ่นเปิดไว้ 30,000 ใหญ่เด้พี่น้อง บ่แม่นน้อย ใหญ่พุ้นอ่ะ เพิ่นเปิดไว้ 30,000 เพิ่นเปิดไว้พี่น้อง เบ้ย เพิ่นกำลังต่อรองกัน บ่ทันท้อง เพิ่นว่าบักพร้าวกว้าง ใหญ่ เป็นตาเอาไปเลี้ยง ต้นโตคือดีแท้เนาะ ต้นโตดีเด้พี่น้อง ต้นโตดีดี พุ้นน่ะ เบิ่ง ตันจือลือพี่น้อง ต้นโตเพิ่น แม่บักใหญ่ 30,000 ราคาควายเพิ่น มาคือโพดแท้ ได้มาหลายอยู่บ่ ห้อยแสน เบิ่งพี่น้อง เบิ่งถ่ายเพิ่น หางเพิ่น 30,000 เพิ่นเปิดไว้ ขออนุญาตเบอร์โทรห้อยแสนเนี่ย ห้อยแสนบ่ได้เอาโทรศัพท์มา ตีคนกันเอา ไปไปไป 30,000 นี่เพิ่นของควายเพิ่น เพิ่นบ่มีโทรศัพท์ เพิ่นแพงแพงโทรศัพท์ห้อยแสน อ่ะ ย่างต่อพี่น้อง บ่เป็นหยัง มาหาห้อยปู ห้อยปูได้ผู้น้อยบ่ มาเบิ่ง เฮ้ย เพิ่นแม่บ่ โอ้ย ผมก็เบิ่งเป็นว่าตัวผู้ ถามเพิ่นตัวผู้ เพิ่นก็ครับทันทีเลย อุ้ย หน้าตาควายแม่เด้พี่น้อง คือหล่อแท้ สวยเนาะ โอ้ย เบิ่งพี่น้อง หน้าหม้อทอง วงเขาเพิ่นพี่น้อง เขาจับเหลี่ยม เบิ่งอ่องคอ แข้งขา หน้าตา สูง 130 เท่าใด 133 บวก ต้นโตดีดีพี่น้อง ควายแม่เด้พี่น้อง บ่อนควายผู้ สีสันดี ต้นโตดี หางยาวเนาะ เบิ่งหางเพิ่นพี่น้อง เบิ่งพวงหางเพิ่น พวงหางงามพี่น้อง สีสันดีดีพี่น้อง แม่สาวน้อย งามพี่น้อง อ่ะ เบิ่งเอางามของเพิ่นเด้พี่น้อง สีสันดีดี สาวน้อย บ่ทันได้ขัดสีฉวีวรรณปานใด คันขัดสีฉวีวรรณใส่เขาเข้าไปนี่ งามเด้ควายตัวนี้ เพราะว่ามันต้นโตดีเนาะ เปิดเท่าใดห้อยปู เปิดไว้ 38 38 เพิ่นเปิดไว้พี่น้อง แม่สาวน้อยตัวนี้ 38 เพิ่นเปิดไว้ อ่ะ ขออนุญาตเบอร์โทรห้อยปู 085 081 085 โอ้ 085 496 496 5306 5306 เพิ่นเปิดไว้ 30 เท่าใดก่อน 38 ครับ 38 เพิ่นเปิดไว้พี่น้อง แม่สาวน้อย ต้นโตดีดี งาม สีสันก็ดีพี่น้อง แข้งขาดีเบิด ประกันเบิดทุกอย่าง เอาไปเป็นแม่คอกแม่ค่ายแม่พันธุ์ เข้าคอกได้เลย ราคาพอฟัง พอต่อรองพี่น้อง อ่ะ ขอบคุณหลายๆ ห้อยปูนหมานครับผม ครับผม ควายบ่หลายเนาะ ควายบ่หลายมื้อนี้เนาะ โอเค มาเบิ่งไงแท้ มื้อนี้เพิ่นได้ควายงามเพิ่นว่า ผู้ใหญ่บ้านหมานแล้วบ่ บ่ บ่ครับ บ่ บ่ อาจารย์ 22,000 น่ะตัวนี้ ใส่ตัวใด นี่ตัวนี้ 22,000 20,000 กับ 2,000 งามนี่ นางงาม ครับ 22,000 ท้องเพิ่นพี่น้อง โอ้ อยากซื่อๆ เพิ่นว่า สูง 133 ได้เด้ความสูงเพิ่นพี่น้อง 130 130 บวกเนาะเพิ่นว่าเนาะ ต้นโต หางเพิ่นพี่น้อง เครื่องเพิ่น 22 ครับ โอ้ย 22,000 ต่อเอาเพิ่นว่า ขายเขาได้ใหม่ๆ นี่เนาะ ครับ FC พ่อใหญ่แต๊พี่น้อง ราคาถูกพี่น้อง เนาะ ตัวต่อไปล่ะ ตัวต่อไปตัวผู้ เอ้า ตัวผู้บ่นั่น 22,000 คือกัน 22,000 คือกัน แต่ว่าเป็นตัวผู้พี่น้อง ตัวผู้บ่ทันเต็มปานใดพี่น้อง มันถืกบักผู้น้อยเด้พี่น้อง แต่ว่าตัวใหญ่ 22 คือกันนี่ ใหญ่อยู่พี่น้อง อ๋อ เพิ่นกำลังได้กัน ตัวนี้ 22 แม่สาวน้อย เพิ่นสิได้ขายเบิดแล้วตัวนี้ เหลือเท่านี้ โอเค สี่แล้วเด้ โอ้ ขออนุญาตเบอร์โทรห้อยแต๊บัด 086 086 257 257 8413 8413 มันจะแตะควายน้อย ควายถืก ควายงาม อุ้ย แม่นเบิด มารวมอยู่กับเพิ่นเบิดพี่น้อง ถืกบ่ บ้านสะพือตระการพืชผล อุบลราชธานี ตัวใหญ่ซ้ ำ ใหญ่พร้อม พร้อมสมๆ เจ้าคืนบ้าน สูง 130 บวก ต้นโตที่ดี 22 เพิ่นเปิดไว้พี่น้อง แม่น อุ้ย พอต่อรอง ควายเนี่ยตัวผิดเด้อ อ้าว ขอบคุณหลายๆ หมานพ่อแต๊ เบอร์ให้ได้ ครับ เนาะ ครับผม ครับ สวัสดีครับ อย่างต่อพี่น้องเบิ่งบรรยากาศการซื้อการขายควาย อ่ะ พามาอีกโซนหนึ่ง ห้อยฟูกหมานแล้วบ่ ยังอยู่บ่ เบิ่งพี่น้อง เบิ่งบรรยากาศทางพี่น้อง ควายบ่หลาย ควายบ่หลายนี่บ่งบอกถึงว่าควายเริ่มจะไปหาเกษตรกรหลายแล้วพี่น้อง ราคาก็จะเริ่มขยับเด้อพี่น้อง ผู้ใดมีเงินก็ฟ้าวเด้อพี่น้อง ผู้ใดอยากเลี้ยงงัวเลี้ยงควายก็ฟ้าวขยับเข้า ฟ้าวซื้อพี่น้องเนาะ ฟ้าวซื้อช่วงนี้เนาะพี่น้องเนาะ มาเบิ่งควายหน่อยทำไม ผู้หรือแม่ลูก แม่ครับ แม่ ควายแม่สาวน้อยพี่น้อง แม่น้อยๆ พี่น้อง ต้นโต เบิ่งหน้าตาต้นโต แม่บ้านๆ เฮาพี่น้อง แม่สาวน้อย สูงบืนใส่ร้อยเนาะ โอ้ย บืนใส่ร้อยนี่ล่ะความสูงเพิ่น เปิดเท่าไหร่ลูกซ้ำนี่ 13,000 เท่านั้นครับ 13 แม่น 13,000 พี่น้อง ผู้ใดขายเขาอยากได้ราคาเบาๆ ราคาย่อมเยา เอาไปเลี้ยงต่อยอด เอาแม่สาวน้อยตัวนี้ไปเลี้ยงพี่น้อง 13 เพิ่นเปิดไว้ นี่เบิ่งต้นโตเอา เบิ่งรายละเอียดเอาพี่น้อง ถ่ายรอบโตเลยพี่น้อง ควายน้อยตัวนี้ ถืกๆ 13 ต่อรองได้อยู่เด้นี่ 13 บ่ฮ้องแล้ว ซื้อขายเลย ต่อได้อีกเพิ่นว่า อ่ะ ขออนุญาตเบอร์โทรลูก 099 099 239 239 1005 1005 ห้อยม่อนจากตระการพืชผลอุบลราชธานี ได้แม่สาวน้อยๆ มาฝากพี่ตอนน้องพี่น้อง 13 เพิ่นเปิดไว้ ผู้ใดสนใจฟ้าวโทรมาต่อรองกับเพิ่นได้ เอ้า มันหมานลูก ใส่ก่อน ผู้หรือแม่นี่ สายพันธุ์เนื้อ สายพันธุ์เนื้อเพิ่นว่า ตู้พร้อม ครบวงจร สีสันของห้อยเวทมื้อนี้ ปื้ย ห้อยเวทได้มา สมาตันแท้ ต้นโตเพิ่น 29 เพิ่นเปิดไว้พี่น้อง 29 ดำ ดำปื้อๆ พี่น้อง อุ้ย ครบวงจร ตู้พร้อม ตันพร้อม ผู้พร้อม ยาวอาดลาดพี่น้อง สายเนื้อของเพิ่น แกนดี 29 อ๋อ 29 เพิ่นเปิดไว้พี่น้อง ผู้ใดสนใจสายเนื้อ เอาไปต่อยอดพี่น้อง ครับ โทรมาหาห้อยเวทได้ เอา ขออนุญาตเบอร์โทรห้อยเวท 0611 407 884 ห้อยเวท คนเดิม เสี่ยเวท บ้านสะพือ ตระการพืชผล อุบลราชธานี ผู้ใดสนใจฟ้าวโทรมาพี่น้อง อ่ะ ขอบคุณหลายๆ ห้อยเวท มันหมานครับผม ใส่ก่อน บ่ ใกล้แล้วล่ะ สิปิดคลิป มา ห้อยนิด ตัวผู้หรือตัวแม่นี่ ตัวแม่บ่ห้อยนิด ตัวแม่ แม่ มาเบิ่งพี่น้อง ตัวแม่ของห้อยนิดได้มา ต้นโตแม่บ้านๆ สีสัน สูง 130 บวก คือกันพี่น้อง แข้งขา หน้าตา ต้นโตพี่น้อง พูดอะ เปิดเท่าไหร่ห้อยนิดนี่ เปิดไว้ 20,000 ครับ 20,000 สายเนื้อ ว้ายพี่น้อง 20,000 ซื่อ ๆ สายเนื้อ อ๋อ เพิ่นว่า เพิ่นนี่สายเนื้อ เพิ่นว่า แต่ว่า 20,000 โตบักใหญ่เด้พี่น้อง บ่อนโตน้อยเด้ โตบักใหญ่ 20,000 สูง 130 บวก น่าจะขึ้นอยู่ครับ อ๋อ บวกแน่นอนเนาะ เบิ่งนี่ นี่ตัวแม่เด้พี่น้องนี่ แม่สาวอยู่พี่น้อง ยังแม่สาวอยู่ เบิ่งท้ายเพิ่น เครื่องเพิ่น อ่ะ ขออนุญาตเบอร์โทรห้อยนิด 088 088 347 347 2781 2781 วันนี้อุบลครับ พ่อนิด สะพือ ตระการพืชผล อุบลราชธานี 20,000 เพิ่นเปิดไว้ ต่อรองเอาพี่น้อง บ่แม่นแม่น้อยเด้ แม่บักใหญ่พี่น้อง แม่สาวใหญ่อยู่ อ้าว มันหมาน ขอบคุณหลายๆ ครับผม บ้านสมหวังแชนแนล พาพี่พาน้องมาชมควายงามที่ตลาดนัดโคกระบือ บ้านเชียงหวาง อำเภอเมือง จังหวัดยโสธร ก็ได้ประมาณนี้เนาะพี่น้อง บ่ได้ครบทุกโต แต่ว่าก็ได้หลายพอสมควร ขอให้พ่อแม่พี่น้องได้อัปเดตราคางัวราคาควายกับของอยู่คอกอยู่ฟาร์มนะพี่น้องเนาะ ผู้ใดสนใจตัวใด โคมใดแม่ใดก็โทรมาต่อรองกับนายห้อยเพิ่นได้พี่น้อง สอบถามเพิ่มเติมเอารายละเอียดพี่น้องเนาะ ผู้ใดอยากซื้อเข้าคอกเข้าฟาร์ม ซ้ำได้เงินขายเขานี่ก็โทรมาต่อรองกับเพิ่นได้เนาะพี่น้องเนาะ ก่อนซื้อก่อนขายย้ำอีกครั้งหนึ่งนะครับ สอบถามรายละเอียดดีๆ เนาะพี่น้อง ก็ขอให้พ่อแม่พี่น้องเกษตรกรผู้เลี้ยงงัวเลี้ยงควาย แฟนคลับแฟนเพจบ้านสมหวังแชนแนล จงมีแต่ความสุขความเจริญ ห่างไกลจากโรคภัยไข้เจ็บต่างๆ พี่น้อง ร่ำรวยรวย เบิดหนี้เบิดสินนำกัน สำหรับมื้อนี้คลิปนี้พบพ้อกันแค่นี้ก่อนครับ พบพ้อกันคลิป 2 ต่อไป ต่อกันเลยครับพี่น้อง อ่ะ สำหรับคลิปนี้พบพ้อกันแค่นี้ก่อนครับ สวัสดีครับ